예수님이 마태복음 7장에 이렇게 말씀했죠. マタイ7章にイエス様がこのように言われました。 거룩한 것을 개에게 주겠느냐 그랬어요. 聖なるものを犬に与えるだろうかと言われました。 값진 진주를 돼지에게 주겠느냐 ま 그랬어요. た価値ある真珠を豚に与えるだろうかと言いました。 쉽게 말하면 가치를 모르는 개에게 거룩한 것을 안 준다 그 な 말이에요. ので価値を知らない犬には聖なる神のものを与えないということです。 먹을 것밖에 모르는 돼지에게는 값진 진주를 줄 수가 없는 거죠. 食べることしか知らない豚には価値のある真珠を与える必要がないのです。 교회는 누구든지 나올 수 있어요. 教会には誰でも出てくることができます。 그러나 복음은 누구든지 받을 수가 し 없어요. かし福音は誰でも受けられるものではありません。 교회는 많이 있을 수 있어요. 教会はたくさんあるかもしれません。 신자도 많이 있을 수 있어요. 信徒もたくさんいるかもしれ 그러나 ませんが。 복음하는 교회, 복음의 신자는 별로 많지가 않아요. しかし福音を知っている教会、福音を知っている信者は多くいません。 여러분 세계 역사, 교회 역사를 한번 보세요. 皆さんが世界の歴史、教会の歴史を参考にしてみてください。 복음 가진 교회는 소수요. 福音を持っていた教会は少数でした。 예수 그리스도를 알고 복음을 알고 언약을 가진 사람은 소수라니까요. イエス・キリストを知り、契約を持っている人々は少数でした。 여러분 교회가 인원이 많으면 좋겠죠. 教会に人が多ければいいでしょ 그러나 적더라도 그 적은 소수가 복음으로 충만하면요. 무슨 일을 할 수 있는 거예요? う。しかし少なくてもその少数が福音で満たされていると何でもできるわけです。 여러분이나 우리 교회는요. 남에게 도움을 받을 필요는 없어요. 皆さんも私たちも他の人に助けを受ける必要はありません。 남이 우리를 도와줘도 계속 도와줄 수가 없는 거예요. また他の人が助けてくれたとしても継続してそれをするわけにはいかないんで 여러분이 す。 남을 도와줄 때 어떻게 계속해서 남을 도와줄 수 있습니까?例えば 어느 기간이 있는 거예요. 皆さんも他人を助けるときには続けてではなくある期間を持ってするはずで 그럼 す。 도움 못 받으면 또 원위치로 또 어려움을 돌아올 じゃ 수밖에 あ助 없잖아요. けられないときはまた元の位置に戻るのでしょうか。 기억하셔야 되면 여러분 우리 교회가요. 복음으로 정말 여러분이 담 난다면은 여러분의 숫자 가지고도 일본 복음할 수 있어요. 本当に私たちが福音に答えを下ろすんであれば、この人数だけでも日本福音化はできます。 정말로 복음의 답을 못 내기 때문에 브리스길라 아굴라 같은 이런 믿음과 산업과 같은 이런 사람들이 큰 사람, 적은 사람, 내가 사업을 크게 한다, 적게 한다, 그게 문제가 아니에요. 담낸 중직자가 없기 때문에 교회가 어려운 거예요. 本当にプリスキラ・アクラのように福音に答えを出した、そのような生徒、住職者がいないので、教会が苦しくなっているだけです。 초대교회가 120명 가지고 일본 로마 복음을 했잖아요. 初代教会が120人を持ってローマ福音化をしました。 여러분이 뭐 자꾸 남을 보고 딴 생각하지 말고 나에 대해서 자꾸 초점을 맞추셔야 돼요. なので皆さんが他人を置いていろいろ考えるのではなく、私に焦点を合わせて考えなければいけません。 교회는 얼마든지 나올 수 있어요. 教会にいくらでも出てくることはできます。 직분 얼마든지 받을 수 있습니다. 職分もいくらでも受けることもできます。 직분은 조금만 교회 열심히 하고 이러면 다 줘요. 職分は教会で少しだけ熱心にすればみんな与えます。 안 주면 도망가니까. 与えなければ逃げていくからです。 그런 수준이 아니라 이 し 말이에요. かしそういう水準ではいけないということです。 정말로 내가 복음으로 완전히 담나고 그리스도가 엄청난 가치가 있고 내가 구원받은 가치가 엄청나다라고 발견한 사람들이 있다면은요. 그 멤버 가지고요. 얼마든지 큰일 할 수 있는 거예요. 本当に救いが何であり、また福音であるイエス・キリストの価値がどれほど素晴らしいものなのかを本当に悟る人数がいれば、それだけでもいくらでもできます。 그 이런 제자들이 일어나야 하나님의 일이 시작이 되는 거예요. そのような弟子たちが起き上がることで神の働きが始まるわけです。 거룩한 것을 개에게 주겠냐 이 말이에요. 聖なるものを犬には与えない。 늘 먹는 것만 알고 있는 그 돼지에게 무슨 값진 진주를 주겠냐 이 い 말이에요. つも食べることだけ考えている豚に尊い真珠など与えない。 여러분이 정말 복음을 알았더라면 이 복음이 내 것이 개인화가 돼야 돼요. 皆さんが本当に福音を知ったなら、その福音が私のもの、個人化されなければいけませ 이 ん。 개인화가 돼가지고 이것이요 교회화로 바꿔줘야 돼요. 個人化されることで、またそれが教会化になっていかなければいけませ 교회화가 ん。 돼야 세계화 현장화가 될 거 아니에요. 教会化になってこそそれが現場化、そして世界化になっていくわけです。 문제는 딴 데 있는 게 아닙니다. なので問題は他のところにあるわけではありません。 나에게 있는 거예요. 私にあるわけです。 내가 아직 완전히 복음으로 답을 못 내기 때문에 갈등하고 계산하고 인본주의 쓰는 거예요. 私がまだ福音に完全に答えを下ろしていないので、葛藤したり、計算したり、
人本主義を使っているわけです。 그리스도가 모든 문제를 했는데 나는 아직 거기에 했다는 것이 답이 안 났기 때문에 헌신을 못하는 거예요. すべてをキリストが完了したと約束されたのに、完了したというところに答えを下ろしていないので、献身することも難しいのです。 마가다락방 그 교회 가면 죽어야 돼요. マルコの屋上の間の教会に行けば殺されます。 그 답을 그들은 알고 있다 이 말이에요. それをしかし彼らは知っていました。 죽음보다 더 강한 게 복음이에요. 死ぬということよりもはるかに強いものが福音です。 하나님이 여러분을 죽게 하면 죽지 하나님의 노하면 절대 죽지 않아요. 神が殺すんであれば死ぬだけであって、神がノーと言えば絶対に死にません。 다 끝냈다 그랬는데 すべて完了したと言われました。 교회 나오도 이게 다 안 끝난 거예요. しかし教会に来ていても終わってないのです。 그러니까 세상과 교회를 양다리 걸치면서 이렇게 저울질 할 수 있다 이 なの 말이에요. でこの世界と教会と二股をかけて測ることもできるわけです。 이들은요 교회에서 들어와 버렸어요. 彼らはもう教会の中に入り込みました。 세상 문제 얼마나 많아요. 그들이 세상에 대해서 변명과 이유되면 수백 가지가 나올 거예요. 彼らにも世の苦しみはたくさんあったわけです。言い訳を言うなら何百個の言い訳も言えたはずです。 아무 이유가 없어요. しかし彼らに何の理由もありません。 이유를 알기 때문에 그래요. 本当の理由を知っているからです。 여러분이 이 교회가 여러분 속에 여러분에게 달린 거예요. この教会が皆さんにかかっています。 여러분이 한 사람이 어떻게 변하는 것에 따라서 누구가 정말로 교회에 불씨가 되느냐 이런 불씨들이 나와야 다른 불씨가 나오는 거예요. 本当に一人一人が教会のどのような火種になるかによって、また他の人たちも教会の火種になるわけです。 초대 교회들은 불씨들이 모인 거예요. 初代教会はそのような火種が集まっていました。 그들이 복음의 불씨를 붙인 거란 말이에요. 彼らが福音の火をつけたわけです。 여러분이 기도하시면서 지금 말씀 듣는 걸 여러분이 많이 생각하면서 내가 해야 할 것이 뭔가를 빨리 찾으셔야 돼요. 皆さんが御言葉を聞きながら祈ることで、私がしなければいけないことが何であるのかを見つけなければいけません。 하나님 이 교회에 지금 그런 사람을 찾고 있는 거예요. この教会で神はそのような人を今探しておられるのです。 하나님의 시간표, 교회 시간표가 있을 거 아니에요. 教会の時刻表があります。 이제까지 복음을 들었으니까 지금 이 교회가 이제 뭘 해야 될 것인가를 볼 수 있는 눈뜬 제자들이 일어나야 되는 거예요. 福音を今まで聞いてきたので、なら今この教会で何をしなければいけないのかと、霊的目を開くような弟子たちが起き上がらなければいけません。 신앙생활에서 중요한 건 두 가지죠. 信仰生活で重要なのは2つです。 첫째는 말씀입니다. 1つ目は祈りです。 말씀은 하나님이시니까. 祈り、御言葉です。御言葉は神であられるので。 이 말씀을 잘 들으면은 잘 배우면 믿음이 생기잖아요. その御言葉をよく学ぶことで信仰が生まれます。 믿음은 들으면서 나거든요. 信仰は言葉を聞くことによって生ま 아니 れるのです。 말씀을 그래 듣는데 믿음이 생겨나야 될 거 아니에요. 御言葉をそれほど聞いているなら信仰が生まれるはずです。 믿음은 들으면서 계속 나는 거예요. 信仰は聞くことによって生まれます。 그래서 하나님을 알게 되고 깨닫게 되는 거 아닙니까? 神を知るようになり、また悟るようになるのです。 그리고 성장하죠. そのようにして成長します。 그리고 하나는 또 중요한 게 뭐죠? またもう一つ重要なことは何でしょう 그 か？ 기도란 말이에요. それが祈りです。 기도는 말씀을 일하게 만드는 거예요. 祈りとは御言葉を働かさせるものであります。 기도는 말씀을 움직이게 만드는 거예요. 祈りは御言葉を動かすものであります。 기도는 말씀을 실천하게 만드는 거예요. 祈りは御言葉に実践できるようにさせます。 그러니까 말씀을 듣는 믿음은 있는데 말씀 듣고 실천하는 믿음이 없어요. しかし、だから御言葉を聞く信仰はあっても、御言葉を聞いて実践する信仰がないのです。 그러니까 말씀이 실천을 해야 응답이 올 거 御 아닙니까? 言葉を実践することで答えが来るはずなのに、 일본 복음화, 세계 복음화, 현장 복음화는요. 말씀을 듣는 건 누구든지 기도할 수 있습니다. 日本福音か世界福音か誰でも御言葉を聞いて祈ることはできます。 그럼 말씀 듣고 실천을 해야 응답이 올 거 아니에요. その御言葉を聞いて実践することで答えが来るはずです。 말씀을 듣고 읽는 자도 복이 있지만 그 말씀을 실천 행하는 자가 복이 있다 그랬죠. その御言葉を読む者も幸いですが、それを行う者が幸いだと言います。 야고보서 2장 27절에 믿음이 행함과 함께 일한다 그랬어요. ヤコブ2章20節には信仰が行いと共に働くと書いてあります。 내가 말씀을 들어오면 그 믿음이 행함과 함께 일함으로 믿음이 온전하게 된다 그랬어요. 私が御言葉を聞き、その御言葉に対する信仰によって行いをするとき、その信仰が全く信仰となると言いま 그 す。 2장 26절 내려가면 행함이 없는 믿음은 죽은 믿음이라고. なので、行いがない信仰は死んだ信仰だというのです。 죽은 믿음에는 하나님의 역사가 일어나지 않는다 그 말. 死んだ信仰には神の働きは起こりません。 아무런 역사가 일어나지 않아요. 何の働きが起こりません。 기생 라합이 기생이지만은요. 말씀 듣고 뭐죠?
실천하는 행함이 있은 거예요. 遊女、ラハブが遊女でありましたが、御言葉を聞き、それを実行することができる力があったの 그는 です。 자기 생명 걸고 말씀 따라간 なの 거예요. で自分の命をかけて御言葉についていきました。 그러니까 역사 예수님의 족보에 올라갔잖아요. なので、イエス様のその流れに入ったわけです。 여러분이 하나님이 서밋을 올리는데요. 어떤 사람을 올립니까? 답 내고요. 행함으로 복음서 들어가는 자를 하나님 서밋으로 만드는 거예요. 神がサミットとしてするものは、御言葉を聞き、本当にそこに答えを下ろし、行いをもってその中に入っていくものをサミットにされます。 서밋 말만 단어가 서밋해서 서밋 되는 게 아니잖아요. ただ単語でサミットというからサミットになるわけではありません。 서밋 말씀을 들으면 서밋다운 행동이 나와야 된다. 御言葉を聞いたんであれば、そのサミットらしい、また行いも出てこなければいけないのです。 아브라함은 하나님 말씀 들어 이삭을 바치라 그랬잖아요. アブラハムが神からイサクを捧げなさいという御言葉を聞きます。 복음의 답을 내면 이삭 바쳐버려요. 福音に答えを下ろしていることでイサクも捧げ 왜 ます。 하나님의 뜻을 알기 때문에. 神の御心を知っているからです。 하나님의 언약의 시간표를 알기 때문에 말씀 듣고 행해버려요. 그냥. 神の時刻表を知っているので御言葉を聞いて行うわけです。 다니엘이 사자굴 속에 들어가 버렸어요. ダニエルが獅子の穴に入っていきます。 왜? 미리 하나님의 뜻을 알아온 거예요. 神の御心を知っていたからです。 자기를 이 나라에 하나님 보내신 이유를 알았다. 이 말. 自分をこの国に送ったその理由を知っていたわけです。 이런 정말로 복음 속으로 완전히 올인하는 사람이 있으면요. 하나님 그걸 통해서요. 하나님께서요. 일을 해 나가시는. そのように本当に福音にオールインする人が出てくれば、神はその人を通して働きを成していかれます。 신앙생활은요. 기차 레일처럼 그 두 개가 있어야 돼요. なので、信仰生活は電車の線路のように2つが共になければいけ 여러분 ません。 믿음 생활 레일이 이 기찻길처럼 가야 돼요. 皆さんの信仰生活が電車の線路のように進んでいかなければいけませ 말씀 ん。 듣고 기도해서 행해야 돼요. 御言葉を聞いて、それを祈ることによって行っていくわけです。 저게 기차다. 기차랑 가만히 있잖아요. 電車がじっとしているわけではありません。 기차가 움직여야 되는 거예요. 電車がそのように動いていくわけです。 기차가 움직여야 일을 하고 하나님 뜻을 이루신단 말이에요. そのように動いていってこそ、神もそれを通して働きを成していかれるわけです。 하나님께서 말씀으로 인간을 창조하셨죠. 神が御言葉で人間を創造されました。 인간을 창조하고 그 코에다가 생기를 불어넣었잖아요. その鼻の中に生きた息を吹き込みます。 하나님의 힘을 불어넣었다 이 神 말이에요. の力を吹き込んだわけです。 성령의 힘이 들어갔다 그 말이에요. 精霊の力を吹き込んだわけです。 그러니까 정복하고 지배하고 세상을 다스리는 거예요. それによってこの世を支配し治めるようになるわけです。 여러분이 성령이 내 속에 와 계시잖아요. 精霊が私たちの中に来ておられま 이 す。 성령님이 일을 하셔야 된다. その精霊が働かれなければいけません。 성령님이 자기 뜻을 이루셔야 될 거 아니에요. 精霊がご自分の御心を成し遂げられていかなければ 나도 いけません。 가정도 현장도 세계보고 뭐 5천 종족 말만 하지만 하나님 성령께서 하셔야 될 거 아니에요. 私、家庭、現場、世界福音化、5000種族に至るまで精霊がなさらなければいけません。 행함이 없어요. しかし行いがないのです。 말씀은 있는데 御言葉はあっても、 기도할 능력, 기도는 능력이란 말이에요. 祈りは力であります。 기도는 앞으로 나갈 수 있는 힘이라 이 말이에요. 祈りは前に進んでいく力であります。 이 힘을 가진 교회가 있어야만이요. 하나님 뜻이 이루어져 나가는 そのような力を持った教会があってこそ、神の御心もなされていくわけ 거예요. です。 여러분이 정말 복음을 알고 그리스도가 정말로 발견했다면요. 여러분 속에서 서밋들이 나와야 돼요. なので本当に皆さんが福音を悟り、キリストを発見したなら、皆さんの中でサミットが現れてこなければいけません。 이 시대 정말로 복음으로 정말로 성경처럼 이 인물들이 나와야 되는 거예요. 本当にこの時代にも聖書の人物たちのような者たちが出てこなければいけませ 아니 ん。 일본 땅에 그게 나와야 일본 복음화 될 거 아니에요. 日本の地にそのような人物が現れてこそ日本の福音化もできま 다 す。 그리스도 압니다. すべての人がキリストを知っ 다 ていま 복음 す。 가지고 있어요. すべての人が福音を持っています。 모르는 사람 없어요. 知らない人はいないでしょう。 그러나 그거 가지고는 안 된다 이 し 말이에요. かしそれだけではダメであるということです。 거기에서 정말로 복음에 올인할 수 있는 이런 일꾼이 나와야만이 하나님 일을 시작하시는 거예요. 本当にその福音にオールインできるそのような働き人が出てきてこそ神が働かれるわけです。 기생 라바라 술 파는 여자가 복음 듣고 생명 걸어버린 거예요. 遊女ラハブ一人が福音を聞いてそこに命をかけました。 너희 하나님은 상천하지 하나님이시다. あなた方の神は天と地の神である。 남들 보기에 술 파는 여자처럼 보여요. 他の人の目にはお酒を売っている女性のように見えるでしょう。 그 속에 복음이 꽂혀버렸어요. しかしその中に福音が刺さりました。 그러니까
체질대로 생명 걸어버린 거예요. なので自分の体質で通り命をかけます。 그 라합 하나 때문에 여리고성 무너졌잖아요. そのラハブ一人によってエリコ城が崩れます。 여러분 보세요. 하나님이 쓰시는 사람은요, 뭐 위대하고 크고 이런 사람이 아니에요. 神が用いられる人は偉大であったり大きな人であるわけではありません。 누구든지 하나님 앞에요, 섬이 될 수 있어요. 誰であっても神の前でサミットとして用いられます。 누가 먼저 일어나느냐가 문제야. 誰が先に起き上がるのかが問題です。 인본이 계산하지 않고 정말로 복음운동에 내가 쓰임받아야 되겠다. 우리 가정이 그게 생명 건다면은요, 하나님께서 그 가정과 사람과 교회를 쓰시는 거예요. 計算せずに本当に福音運動のために命をかけられるんであれば、神はその人とその家庭を用いられるん 교회가 です。 힘들어가고 있는데 教会が疲れ果てていく。 기도만 하면 뭐 하겠어요? 祈りだけで何ができるのでしょうか。 기도했다면 거기에서 여러분의 정말로 내가 해야 할 것이 뭔가 하나님과의 이명 계약을 걸고 들어가 버려야 될 거 아니에요. 本当に祈ったんであれば、私がしなければいけないものは何であるのかという利面契約を見つけて、その中に入っていかなければいけません。 우리 예원교회가 30년간 교회 건축을 했어요. 예원教会が30年間教会の建築をしました。 그 교회 그쪽에 옛날엔요 부자가 없어요. その教会に昔はお金持ちだと言いませんでした。 옛날엔 그 허벌판이었어요. 特に昔はもう野原でした。 30년간요 교회를 짓는데 교육관부터 먼저 지었어요. 教会を建てていくんですが、教育館から先に建てました。 보통 사람은 성전부터 본관부터 짓잖아요. 他の教会だったら、本堂、礼拝堂から建てるわけです。 그들은 교육관부터 먼저 彼 짓어요. らは教育館から建てました。 그것도 아마 수백억 될 거예요. それも数百億ウォンになった建 그거 物です。 끝나자마자 쉬어야 되는데 또 본당 건축을 또 시작해버렸어요. それ終わってから休む間もなく、また本堂の建築を始めま 그러니까 す。 30년 정도 건축 헌금을 한 거예요. だから 그때. 全体期間的にはもう30年続けて、その建築の献金をし続けたわけです。 누가 했어요? 교인들이 한 거예요. その生徒たちがみんなしてきました。 그래서 그 교인들이요 예원교회 하면 우리가 참 대단한 교회다라고 생각하는 거예요. なので、イエオン教会と聞いたら、すごい教会だというふうに思うわけです。 복음에 담나면요 30년이고 40년이고 가는 거예요. 福音に本当に答えを出しているので、30年でも40年でも進んでいくのです。 여러분 기도하지 않으면 이런 힘이 나올 수가 없죠. 祈ることがなければ、このような力は出てきます。 말씀 듣는 거는 반쪽이요. 御言葉を聞くのは半分だけです。 말씀 들어야 되겠죠. もちろん御言葉を聞かなければいけ 들었으면 ま 이 せん。 말씀이요 이게요 나에게 내 안에 되어 있는 말씀이 내 밖으로 나와야 될 거 아니에요. この私の中に秘められた御言葉が外に出ていかなければいけません。 말씀이 행해야 될 거 아니에요. 御言葉が行いとして出てこなければいけ 말씀을 ません。 살리는 거 아니에요. 御言葉は生かすものであります。 말씀은 생명 운동하는 거 아니에요. 御言葉は命の運動をすることで 그걸 あり 내가 ます。 가지고 있으면 어떻게 돼요? それを持っているだけでどうなるのでしょうか。 그러니까 복음으로 답이 안 나면은 안에 있는 게 안 나온다고 이 な 말. ので、福音で答えを下ろすことができなければ、中にあるものが出てこないの 자기가 です。 가지고 있어야 돼. 自分が持っていなければいけません。 늘 그것 가지고 실험하다가 그냥 인생 쪽나는 거예요. いつもそれを持っているだけで争って人生が終わります。 여러분이요 정말로 지금 이 일본 땅에 이 교회를 하나님이 세웠는데 오늘 우리가 기도인데 왜 기도해야 되는가를 여러분이 아셔야 돼요. この日本の地に神がこの教会を建てられましたが、私たちがなぜ祈りをしなければいけないのかを知らなければいけません。 기도는 하나님이 구원받은 사람에게 주시는 최고의 축복이에요. 祈りは神が救われた者に与えられる最高の祝福です。 기도가 못하면요 무기력해요. 祈りができなければ無気力です。 뭘 할 수가 없는 거예요. 何かをできないわけです。 우리가 하나님의 일을 해야 될 거 아니에요. 私たちが神の働きをしなければいけません。 미션인데 미션을 행해야 될 거 아니에요. ミッションを行っていかなければいけないのです 미션은 현장에서 행하는 거 아니에요. ミッションを現場で行わなければいけません。 성령 충만 미션 성령 충만 받아서 미션을 행해서 땅 끝까지 정인돼야 될 거 아니에요. 聖霊の力を受け、ミッションを行うことで、地の果てにまで証人となるわけで 그게 안 す。 돼요. 다 인본주의고 여론이고요. 자기 생각이에요. しかしそれがないので、自分の考え、世論であり、また人本主義です。 자기가 죽어야 되는데 안 죽지. 自分が死ななければいけないのに死ねません。 죽어야 역사 일어나는 거예요. 死んでこそ働きが起こるの。 난 우리 교인들이 많지는 않지만요. 여러분이 정말 죽는 사람이 나타난다면요. 교회는 뭔가 변화가 일어나요. ここに集まった皆さんが多い数ではありませんが、本当に
死ぬ、福音の中で死ぬ人が現れるんであれば、教会には変化が起こるはずです。 누가 불씨가 되느냐요. 誰が火種になるのかです。 불씨를 붙일 사람이 있어야 된다 이 말. 火をつけられる人がいなければいけません。 초대교회 그 불씨를 붙여버려. 初代教会がその火をつけるわけです。 제자들이 그 불씨를 가는 곳마다 지역마다 붙여버린 거예요. 弟子たちが行くすべての場所でその火をつけるわけです。 남은 나라에 가지만 그 디아스폴라 흩어진 자잖아요. 他人の国でディアスポラ、散らされたものと 그게 して、 흩어진 자요. 散らされたものです。 그들이 거기에서 불을 붙여버린 거예요. その現場で彼らがまた火をつけるわけです。 죽어도 좋다 이 말이에요. 死んでも良いということです。 불무불 속에 들어가도 괜찮다 이 말이에요. 火の中に入っても大丈夫だということです。 에스점 내가 죽으면 죽으리라 이 말이에요. エステルのように死ななければいけないのなら死にます。 이런 불을 붙여야 돼요. そのような火をつけていかなければ 그게 いけません。 중직자고 교인이요. それが住職者であり、また信徒でありま 그 す。 사람이 제자고 それが弟子であり、 땅의 것은 영원한 게 없어요. 地上のものには永遠なものはありません。 땅에 있는 건 하나님을 위해서 복음을 쓰다가 가는 거예요. 地上のものは神のために、福音のために用いるだけであり 내 ます。 몸도 가진 거 다 이 땅에 쓰다가 가야 되는 거예요. 私の体もこの地上で神のために用いるだけのものです。 여러분이 생각하면서요. 정말로 교회에 대해서 내가 뭘 해야 될까 이런 걸 질문하고 기도하고 말씀드리셔야 돼요. 本当に教会のためにどのようなことをしていかなければいけないのか、質問をしながら、祈りながら御言葉を聞かなければいけません。 그래서요. 기도를 해보고 왔어요. なので、祈りを回復してください。 마음은 원인인데 마음은 원이지만은 행동이 안 되거든요. 心は願っていても、それが行いとは現れません。 기도하셔야 돼요. だから祈らなければいけないのです。 마태복음 20 중에 깨어 기도하라고 그랬어요. また26章にも目を覚まして祈っていなさいと言われます。 깨어 일하라 그러죠. 깨어 기도하라 그랬어요. 目を覚まして働きなさいではなく祈っていなさい。 사도행 1장 오로지 기도에 힘쓴다 그랬어요. 使徒一章にもいつも心を一つにして祈っていた。 갈라디아 6장에 낙심하지 말고 기도하라 ガ 그랬어요. ラテヤ6章にも失望せずに行いましょうと書いてあります。 빌립보 4장 6절에 아무것도 염려하지 말고 기도하라 그랬어요. フィリピ4章にも何も思い煩わないで祈りなさいと言います。 데살로니가전서 5장 10 쉬지 말고 기도하라 그랬어요. 第一テサロニカ5章でも絶えず祈りなさいと言われます。 야고보서 5장 10절 고난 당하느냐 딴짓하지 말고 기도하라 그랬어요. ヤコブ5章にも苦しんでいる人がいれば、その人は祈りなさいと言います。 베드로전서 4장 10절 정신 차리고 기도하라 그랬어요. 第一ペテロ4章7節にも祈りのために心を整え身を慎みなさいと言います。 만물이 마지막에 왔으니까 정신 차리라 이 말이. 万物の終わりの時が来たので気を確かにしなさいということです。 하박국 2장 3절 응답이 더딜지라도 기도하라는 거예요. ハバクク2章3節にも、もし遅くなっても答えが祈りなさいと言い 그러니까 ます。 기도를 안 하고 안 하는 자는요. 기도를 포기한 자는 하나님 축복을 안 받겠다는 거예요. なので祈りをしないということは神の祝福を受けないというものです。 그래도 천국은 갑니다. もちろん天国には行きます。 여러분이 기도 안 해도 구원받으면 천국은 가요. 皆さんが祈っていなくても救われているなら天国には行きます。 아무런 상금이 없는 게 문제지. しかし何の報いもないというのが問題である。 기도 안 하겠다는 건 축복 안 받겠다는 거예요. 祈らないというのは祝福を受けないということです。 기도 안 하겠다는 하나님의 뜻하고 나와 상관이 없다는 거예요. 祈らないというのは神の御心と私とは関係ないということです。 기도 안 하면요. 내가 사단의 밥이 되겠다는 거예요. 祈りをしないということはサタンの餌食になりますということ 기도 안 です 하면 인생 실패하겠다는 거예요. 祈りをしないということは人生を失敗し 기도 ま 안 すと 하면 いう 내가 ことです 어렵게 고통스럽게 살겠다는 거예요. 祈りをしないということは私は苦しみの中で生きていきますということです。 그래서 기도 안 하는 사람은요. 영적인 삶을 포기한 사람이에요. なので祈らない人は霊的暮らしはもう諦めた人です。 이런 교회가 되면 안 돼요. そのような教会になってはいけません。 여러분 한번 보세요. 일본 땅에 복음이 들어왔어요. この日本の地に福音が入ってきました。 그러면 하나님의 계획이 복음 잡은 교회와 복음 속에 있는 신자에게 하나님의 계획이 있잖아요. だとしたら、その福音を握った生徒とその福音がある教会に神の計画があるはずです。 발견을 하셔야 돼요. それを見つけなければいけません。 일본이 한국보다 100년 먼저 성경책이 들어왔어요. 日本が韓国よりも100年先に聖書が入ってきました。 그럼 일본을 한번 보세요. しかしこの日本を見てみてください。 교회는 있지만 힘이 없어요. 教会はあっても力がありません。 8천 정도 교회가 있는데 아무리 힘이 없어요. 8000個くらいの教会はありますが、何の力がありません。 저희들이 목사님들이 모여서 일본 전 46 도덕견에 전 캠프로 가면요. 목사님 자체가 힘이 없어요. 牧師先生たちが集まって、日本中キャンプを回ってみると、もう牧師
方々に力がありません。 할 수 없이 하는 거요. だからしょうがないので続けているだけで 병들어 す。 아파 있어요. 정신 문제 있고 病気も持っていたり、精神的な問題を持 가정은 っています。 깨어지고 家庭も壊れていて、 왜 그런 줄 아세요? なぜでしょうか？ 사단이 많아서 그런 게 아니에요. サタンが多いからではありません。 우상이 많아서 그런 게 아니에요. 偶像が多いからではありません。 복음 잡은 교회가 없다 그 말이에요. 福音を握っている教会がないのです。 예수 그리스도 이름 앞에는 사단이 무너지는 거예요. イエス・キリストの皆の前ではサタンは崩れます。 허감과 질방과 허감이 무너진다 이 말이. 暗闇であっても全て打ち砕かれるようになっています。 복음의 스밋이 없다 이 말이. しかしその福音のサミットがいないわけ 그 です。 교회에 정말로 일꾼 제자 한 명만 있으면 그 사람을 통해서 하나님 일을 해 나가시는 その 거예요. 教会に本当の弟子一人がいるなら、神はその一人を通して働きをなされて 그 いるはず 일꾼이 です。 없는 거예요. しかしそのような働き人がい 거의 ないのです。 눈치 작전하는 거예요. だからほとんどが人の目を気にしているだけです。 적당주의, 適当にして、 눈치주의, 人の目を気にして、 그냥 뱀처럼 홀로 넘어가는 거예요. ただただ雰囲気を見て流れていくだけで 그럼 す。 하나님은 기다리시는 거예요. だから神は待つしかありません。 가나안 땅에 왜 300몇 명이 애굽에서 나오는데 왜 다 죽었어요? なぜカナンの地から出てきた200、300万人の人々がみんな死んだのでしょう 그걸 か？ 아셔야 돼요. それを知らなければいけ 그들을 ませ 왜 ん。 죽였냐 이 말이에요. なぜ彼らを殺したのか？ 왜 여호수아와 갈렙만 데리고 들어갔냐 이 말이에요. なぜヨシュアとカレブだけをカナンに連れて行った？ 왜 광야에서 태어난 사람을 데리고 하나님 일을 하셨냐 이 また 말이에요. なぜ荒野で生まれた人々を連れて神は働きをなしたのか？ 여러분이 나이가 많고 적게 문제가 여러분 나이가 들어도 렘넌트예요. 年齢があるないの問題ではなく、皆さんが年を老いてもレムナント 그루트기라 で 이 す。 말이에요. 이 시대에. この時代の切り株であります。 여러분이 이 시대의 그루트기요. 皆さんがこの時代の切り株です。 나이 많은 사람 그루트, 나이 많은 그루트기라 이 말이에요. 年を老いた切り株です。 세상 밑에 이제 숨어 있어요. 미래 렘넌트들. また未来のレムナントたちがそこから生まれてきます。 내가 해야 할 렘넌트, 내가 해야 할 뭔가 있는데 이걸요 안 하는 거요. 私がしなければいけない何かがあるはずなのに、それができないのです。 오늘 밤에 친구가 찾아왔어요. 今日本部真夜中に友達が訪ねてきます。 밤에 자기 집에 친구가 밤에 찾아왔어요. 真夜中に友達が訪ねてきたのです。 유대 나라는 덥기 때문에 낮에 잘 여행을 안 합니다. ユダヤ人たちは暑いので、昼間はあまり動きません。 밤에 여행을 해요. 夜、旅行をします。 그리고 갑자기 밤에 친구가 찾아왔어요. いきなり友達が夜訪ねてきたわけです。 캄캄한데 다 자고 있는데 대접할 게 없어. みんな寝ているので何かをもてなすことができるもの 아니 があり 이 ませ 사람에게 ん。 이제 모욕도 시켜 먹을 걸 줘야 될 거 아니에요. その人に食べ物も与えなければいけないのに、 주위 환경 가게는 다 문 닫았어요. 周りの環境もすべてもう門を閉ざしてできるものがありません。 줄 수가 없는 거예요. あげられない状況です。 여러분 지금 뜸 이야기 하는 겁니까? 今パンの話をしているのでしょうか？ 여러분 그렇게 보면 성경을 잘못 보는 거예요. そのように見ているなら聖書を間違った目で見ています。 친구가 찾아왔는데 내가 줄 것이 없다, 떡이 없다, 뜸 이야기 하는 게 아니에요. 友達が来た時に何か与えるものがない、そのようなパンの話をしているわけではありません。 여러분의 생활 속에 악조건이 전부 다 밤이요. 皆さんの生活の中での環境がすべて夜です。 일문의 복음화 운동이 일어나지 않는 것이 밤이라 이 この 말이에요. 夜、日本の福音化が起きらないという環境が夜です。 이 사람들이 생명의 떡, 그리스도의 떡을 먹어서 살아나야 되는데 지금 못 살리고 있잖아요. キリストのパン、命のパンを食べて生かされなければいけない日本の人々が生かされています。 일본 복음화, 지역 복음화, 세계 복음화, 5천 종족은 말로 하는 게 아니에요. 나에게서 뭐가 나와야 된다 이 말이에요. 日本福音化、世界福音化は言葉だけではなく何かを渡さなければいけないのです。 아무것도 아니고 입 벌려서 세계 복음화 하는 건 그는 웃기는 이야기. 何もせずにただ世界福音化を言うのは笑える話です。 여러분 밤 당한 사람 여기 있을 거예요. また今この中にも夜のような状況の中にいる人がいるはずです。 내가 건강이 나빠졌다. 健康が悪くなったり、 밤이 온 거요. 夜が来たわけです。 내가 경제 사정이 어려워졌다. 経済の状況が良くなった。 가정이 어려워졌다. 家庭が苦しくなった。 내가 직장을 잃어버렸다. 職場を失った。 내가 사업이 잘 안 된다. 事業がうまくいかない。 내 가정에 문제가 왔다. 家庭に問題が来た。 다 밤이 온 거예요. すべて夜が来たということです 교회가 。 어려워졌다. 教会が苦しくなった。 밤이 온 거예요. 夜が来たということです。 이럴 때 하나님께서 어떻게 하라는 겁니까? そのような時に神がどのようにしろと言われますか？ 여러분 성경을 보세요. 전부 다 성경 속에 성공한 사람들은 밤을 통과하지 않은 사람이 한 명도 없어요. 聖書の人物たちは一人も夜を通過していない人はいません。 사람들이 밤이 올 때요. 그 밤 속에 하나님의 계획을 여러분이 발견하셔야 돼요. その夜の中で神の計画を発見できなければいけません。 낯을 주는 것도 하나님의
계획이 있고 밤을 주신 것도 하나님 계획이 있어요. もちろん明るい昼間を与えるのも神の計画がありますが、夜を与えられる部分にも神の計画があります。 우리는 밤이 얼마든지 올 수 있습니다. だから私たちにはいくらでも夜が来ます。 그러나 여기서 우리는 하나님의 응답을 축복을 찾아낼 し 수가 か 있는 し 거예요. その中から神の答えを、祝福を見つけることができるのです。 복음을 여러분이 지금까지 들었으면요, 이제는 변해야 돼요. 福音を皆さんが今まで聞いたのなら変わらなければいけません。 변하려고 내가 움직일 때 그 사람은요 달라지는 거예요. 変わろうと思って動くとき、その人が変わっていくわけです。 독수리하고 닭은 다른 거예요. ワシと、そして鶏は違うのです。 독수리 새끼가 어릴 때부터 닭하고 같이 자란 거예요. ワシの子供が幼い頃から鶏の中で育った。 어릴 때는 모르지만 점점 자라면요 닭하고 독수리는 달라요. 子供の時は分からなくても大きくなっていくと鶏とワシは違います。 독수리 새끼가 늘 하늘 보면요 큰 독수리가 하늘로 날아갑니다. そのワシの子供が空を見るといつもワシが飛び回っています。 이런 생각할 수 있죠. このような考えができるでしょう。 나도 저 하늘을 날아다닐 수 있으면 얼마나 좋겠느냐. 私もあのように飛び回ることができればどれほどいいんだろう。 지 정체성을 잃어버린 거예요. 自分の招待性を失ってい 지 るわけで 가치를 す。 잃어버린 거예요. 自分の価値を失っています。 독수리가 닭처럼 살고 있어요. ワシが鶏のように生きています。 여러분 복음 운동을 그렇게 하면 안 돼요. 皆さんが福音運動をそのようにしてはいけません。 복음은요, 여러분이요, 우리가 복음이고 엄청난 하나님의 축복을 받은 사람인데 일반 사람처럼 살고 있다 이 말이에요. 私たちはものすごい神のものを受け取った人々なのに一般人と同じように生きているわけです。 어떤 신문에 보면요, 그 평생 모은 재산 수백억을 절에 갖다 줘버려요. ある新聞に見ると、また一生を集めた全財産をお寺に寄付したりもしています。 대학에 갖다 줘버려요. 大学にも寄付したり。 그래 줄 필요가 없어요. それらに与える必要があります。 그저 대학은 등록금 받잖아요. 大学では登録金も受けています。 나라에서 먹여야 될 거 아니에요. 国でそれをまた食べさせています。 전부 다 절에 갖다 줘버려요. またすべてをお寺に捧げます。 지옥 일 잘하라고 갖다 줘버리는 거예요. 地獄に行くための働きをしているところに寄付します。 저는 여러분이 이제 좀 철 좀 들면 좋겠어요. 私は皆さんが本当にこれからは成熟することを願います。 이제 말씀 그만 들어도 돼요. 御言葉をもう聞かなくてもいいでしょう。 여러분 속에서 말씀이 이제 성취가 될 시간표가 여러분 자신이 만드셔야 돼요. 皆さんの中で御言葉が成就されていくべき時刻表を作り上げなければいけません。 하나님이 만드시지만 먼저 여러분이 스타트를 하시라 이 말이에요. 神が作り上げられますが、皆さんがそれをスタートさせなければいけないのです。 여러분이 움직이지 않으면 하나님도 가만히 계시는 거예요. 皆さんが動かなければ神もじっとしておられます。 하나님은 인격적인 분이에요. 神は人格的な方です。 강제로 역사하지 않는 겁니다. 強制的に働きません。 이스라엘 백성의 문 보세요. 집의 문에는 문 밖에는 문고리가 없어요. イスラエルの家のドアの外にはドアノブがありません。 여러분 그림 봤죠? 문 두드리는 예수님 그림 봤을 거예요. 多分家の外で門を叩いているその絵を見たことがあるわけです。 문고리가 밖에 없고 안에 있는 거예요. ドアノブが外にはなく内側にだけあります。 안에서 열어줘야만이 들어갈 수 있는 거예요. 内側から開いてこそ外から入ってくることができます。 여러분은 변했어요. 皆さんは変わりました。 달라졌습니다. 変わっていま 새로운 す。 피조물이에요. 新しいものとなったのです。 어떻게 해야 되겠습니까? じゃあどうするべきでしょうか。 복음답게 여러분이 이제는요 사셔야 되는 거예요. 福音らしく生きていかなければいけません。 이제는 복음이 들어올수록 문을 열으셔야 된다 이 말이에요. 福音が入ってくることができるように門を開かなければいけません。 문을 열어야 하나님이 들어오셔서 세계복음화 지역복음화 뭔가 살릴 운동을 하실 거 아니에요. 門を開いてこそ神の力が入ってきて何か生かす働きが起こるわけです。 하나님을 문 밖에 세워두면 안 된다 그 말이에요. 神を門の外に立たせておいてはいけないのです。 그건요 초심자들은 그렇게 할 수 있죠. それは初心者ならできることですが、 어떻게 보면 교회 전도의 문을요 교회 오래 다니는 사람이 막을 수 있습니다. 伝道の門というのを教会に長く通っていた人が塞ぐかもしれません。 교회 오면요 예수를 오래 믿는 사람들을 볼 때 초신자들이 볼 때 어떻게 보면 인간적으로 존경할 수 있는 눈으로 봐야 돼요. 教会に来て間もない人たちが、教会に長く通っている人たちを見たときに、尊敬できるような目で見れなければいけません。 아니 예수 믿는 저 사람 저렇게 변했나? イエスを信じることであのように変わってい 왜 く 저 。 사람 저렇게 달라졌지? あのように、どのようにして変わったのか。 나하고 인간적으로 보면 못한데 저 사람들이 어떻게 저렇게 영적으로 축복받았나? あのように霊肉祝福をされたのか。 뭔가요?
예수 오래 믿었더라면 오래 믿은 뭔가 냄새가 나야 되는 거예요. 何かイエスを長く信じているなら、信じているという何かの香りがしなければいけません。 예수는 그리스도, イエスはキ 모든 リス 문제 ト。 해결자. すべての問題 다 の解 끝났다. 決者。すべて 뭐 完了した。 괜찮아. 大丈夫だ。 그건 지 생각이에요. それは自分の考え 하나님은 です。 그렇게 끝난 게 아니에요. 神はそのように終わっているわけではありません。 하나님이 인간의 몸을 입고 왜 이 땅에 오셨어요? 神がなぜ人間の姿でこの地に来られたのでしょうか。 오시지 마시지요. 来られなければよかったのに。 왜 십자가 집니까? なぜ十字架を背負われたのでしょうか。 안 죽어는 구원운동 못합니까? それを背負わなければ救い運動ができないのでしょうか。 편하게 못하십니까? 楽にはできないのでしょうか。 천사를 보내서 구름 위에서 천사들이 야 회개하라 주님이 심판하시다 얼마든지 할 수 있어요. 天使を送って楽に主の裁きがあるというふうに伝えることもいくらでもできるはずです。 하나님 말씀이니까 神の御言葉であるの 피 で、 흘림이 없으면요 제사함이 없어요. 血を流すことがなければ罪の許しもありません。 하나님도 그 말씀에 순종하기 위해서 행동으로 오셔서 십자가에 피 흘려 돌아가신 거예요. 神もその御言葉に従順するためにこの地上に来られ血を流し十字架で死なれたわけで 복음을 す。 우리에게 주신 거예요. 福音を私たちに与えられた。 부활을 성천하셨어요. 復活して昇天されました。 그 부활의 복음이 오늘 우리에게요 하나님 선물로 주셨잖아요. その復活の福音を私たちに神が与えられたわけです。 그 염려할 게 없는 거예요. だから心配することはありません。 우리도 정말로 복음 운동에 복음이 아니에요. 복음 운동이라 이 말이에요. なので福音ではなく福音運動です。 렘넌트가 아니에요. 렘넌트 운동이라 이 말이에요. レムナントではなくレムナント運動です。 여러분 운동하세요. 皆さんも運動をしなければいけません。 강단에서 목사가 하나님 말씀을 여러분 전할 때 여러분 그 말씀을 우습게 여기면 안 돼요. 講談で牧師が御言葉を語るときにその御言葉を軽く考えてはいけません。 농담으로 여기면 안 됩니다. また冗談として受けてはいけないんで 하나님께서 す。 나에게 오늘 주신 말씀을 주신 이 말씀에 내가 할 것이 뭐냐를 그걸 언약을 잡아야 될 거 아니에요. 神が私に御言葉を与えられるときに私が何をしなければいけないのかという契約を握らなければいけません。 언약이 없는 말씀은요 소용없어요. 契約がない御言葉は 그죠? 意味がありません。 언약이 있어서 움직이야 하나님이 언약을 성취시켜 나갈 거 아니에요. 契約を握って動くことで神がそれを成就されていかれるわけです。 초신자도요 정말로 그리스도 답을 알고 움직인다면요 초신자에게 얼마든지 역사 일어날 수 있어요. 新しい信徒であっても本当にキリストの答えを知って動くならいくらでも神が働かれます。 어느 예수 오래 믿는 사람이 안 될 수 있어요. むしろイエスを長く信じている人がダメかもしれません。 여러분 늙어가면 안 돼. 皆さんは年老いていってはいけません。 정말로 우리가 뭔가 익어가야지요. 本当に熟していかなければいけません。 복음으로. 福音で。 복음으로 늙어가면 그 비참한 거예요. 福音があるのに老いていくのは悲惨なことです。 정말로 복음이 열매 맺어 나오고 정말로 뭔가 보일 수 있는 그런 내 인생이 돼야 되지. 福音を通し本当に実が実られていくような人生にならなければいけま 여러분 せん。 힘들 수 있어요. 그런 사람 처음에는. そのような人は最初苦しいかもしれません。 그러나 시작은 다 그렇게 해야 돼요. しかし、初めは全てがそのようにしてい 왜? ます。 가짜들이 많으니까. なぜなら、偽り者がたくさんいるからです。 고난이 오는 고난이 그게요. 그게 축복인 줄 볼 수 있는 눈이 있는 사람들이 하는 거예요. 苦難が来てもそれが祝福であることを見ることができる者たちがするわけです。 다윗이 뭐래요? 내가 사망의 엄청한 골짜기를 늘 사망의 엄청 골짜기를 지나가요. ダビデもいつも死の影のような谷を歩いています。 다윗이 ダビデがです。 엘리야는 어떻게 합니까? 내가 죽겠다는 거예요. エリアは私の命を取ってくださいと言いま 더 す。 이상 할 수가 없다는 거예요. これ以上できることがないと 어쩌면 言います。 엘리야는 최선을 다 했다고 볼 수도 있어요. エリアは最善を尽くしたとも言えるでしょう。 그 더 큰 걸 못 본 것뿐이지. それより大きなものを見れなかっただけで、 내가 이제 죽겠습니다. 날 죽여 주십시오. 이렇게 하나님께 고백한 거예요. 私を殺してくださいと神に告白したわけです。 요업은 다 잃어버렸어요. ヨブは全てを失いました。 여러분, 하나님은요, 제자가 필요해요. 神は弟子が必要です。 신자도 필요하지만은 信者も必要ですが、 정말로 주님은 제자를 남겨놓고 간 거예요. 主は弟子を残していかれたわけです。 여러분, 제자 되셔야 돼요. 皆さんは弟子にならなければいけません。 제자가 하나님의 역사를 만들어가는 거예요. 弟子が神の働きを成していくのです。 일본 땅에 제자가 필요한 겁니다. 日本の地に弟子が必要です。 다락방 운동은요, 평신도 운동이에요.
タラッパン運動はヒラシントの運動です。 평신도 운동이라니까요. ヒラシントの運動です。 로마 복음화는 평신도가 다 한 겁니다. ローマの福音家はヒラシントが全てをしたわけです。 로마의 카타콤 그 굴 속에서요 말없이 이름을 추구한 사람들이 얼마나 많겠어요. ローマのカタコムで名もなく死んでいった信徒たちがたくさんいます。 그들이 로마를 살린 거예요. 彼らがローマを生かしたわけです。 일본 땅의 복음 운동 밤이에요. この日本の地の福音家運動も今夜です。 힘들어요. 苦しいでしょ 현실을 볼 때에는. う。現実を見るときはです。 그러나 여러분이요 그게 인간의 눈으로 그렇게 볼 수 있습니다. 人間の目にはそのように見えるかもしれません。 늘 우리는 반대를 봐야 돼요. いつも私たちは反対を見なければいけません。 힘들기 때문에 우리는 가능성이 있는 거예요. 苦しい中、しかし私たちは可能性があるのです。 내 힘으로는 할 수가 없어요. 私の力ではできません。 하나님의 능력으로 하시는 거예요. 神の能力でできることであ 그게 ります。 하나님 지금 계획이라 이 말이에요. それが神の計画であります。 하나님이 일을 할 수 있도록 누군가가 불씨를 붙여야 되는데 이 불씨를 붙이는 제자가 아직 안 나오는 거예요. 神の働きができるように火種になるような弟子がまだ起き上がらない。 교회를 살려야 되는데 教会を生かすところ、 교회를 살려서 불씨를 붙여야 할 이런 일군이 안 나오는 거예요. 教会を生かすための火種の役割ができる、まだそのような働き人が出てこないのです。 누가 나와야 돼요. 誰かがそのようなことにならなければいけません。 힘들게 생각할 필요도 없어요. 難しく考える必要もありません。 복음에 담 내뿌리면 되는 거예요. 福音に答えを下ろせばいいのです。 우리는 순례자나요. 순례자. 私たちは巡礼者です。 살다가 가는 거예요. こう生活して終わるだけです。 여러분이 인생이 좀 멋진 인생을 바꾸려면 어느 날 여러분이 뭔가 여러분을 변할 수 있는 뭔가 복음의 행동이 있어야 돼요. 皆さんの人生を素晴らしい人生に変えるために何か変化のあるそのような動きがなければいけません。 그러면 여러분도 살고 가정 살고요. 교회 다 살아나는 거예요. 皆さんも、そして家庭も教会もすべて生かされるようになります。 어떻게 기도 응답을 받겠습니까? どのようにして祈りの答えを得るのでしょう。 그건 사실적인 믿음이 있으면 돼요. 事実的な信仰があればいいので 자, す。 자기가 떡이 없으니까 친구 집에 떡이 있는 걸 알았어요. 自分にパンがないので、友達の家にパンがあるということを知りました。 다른 친구 집에 찾아가면 안 돼요. 他の友達に訪れてはいけません。 떡이 있는 집에 가야 돼요. パンがある家に行かなければいけません。 그래서 저 집에 떡이 있으니까 그 친구 집에 찾아간 겁니다. その家にパンがあるので、そこに訪れたわけです。 밤중에 와서 문을 두드립니다. 夜行って、そして門を叩きます。 계속 두드립니다. 続けて왜 두드려요? 叩きます。 떡이 있으니까. そこにパンがあるからです。 그래서 잠자고 있는 친구가 뭐라 합니까? 간청함을 인하여 떡 세 덩이를 주었다 그랬어요. なので、その家の友達がしつこさゆえにパンを与えたと言います。 간청하다, 간절히 청하다는 말이겠지. しつこくそのように求めたわけです。 그러나 원문은 그게 아니에요. 原本にはそのような単語ではありません。 원문에는 간청이 이게요. 파렴치하다 이 말이에요. 本当にしつこくそのような行動を行っているというわけで 좀 す。 파렴치하다는 말이 좋은 말이 아니잖아요. 良い表現ではないかもしれません。 염치 모르고 뻔뻔스럽다 그 말이에요. 自分のあれを知らずにもう堂々と求めるわけで 우리가 す。 사람 보고 저거 뻔뻔스럽다 그러잖아요. 人にも堂々しいと言います。 저 사람 염치 없다 그러잖아요. あの人はしつこいとも言います。 여러분 하나님 앞에서는요. 뻔뻔스러워도 괜찮아요. 神の前ではそのような姿でも大丈夫です。 하나님 앞에서는 파렴치해도 괜찮아요. 神の前ではそのようなしつこさがあっても大丈夫 우리가 です。 사람 앞에서는요. 염치가 있어야 돼. 人の前ではそうしてはいけないかもしれません。 사람 앞에서는 뻔뻔스러우면 안 돼. 人の前ではそういうしつこさは良くないかもしれ 그러나 ません。 하나님 앞에서는요. 뻔뻔스럽고 파렴치해도 괜찮아요. でも神の前でこのようなしつこさがあるのは大丈夫です。 자존심을 세울 필요 없습니다. 自分のまたプライドを立てる必要もあります。 우리는 하나님의 자녀예요. 神の子供です。 하나님이 나를 위해서 십자가에 피 흘려 돌아가셨어요. 神が私のために血を流し、十字架で亡くなりました。 다 주어서 못 줄 거에 없어요. すべてを与えているので、与えられないものはありません。 파렴치하세요. 하나님 앞에. その前でしつこさを持ってください。 기도 응답 받아야 될 거 아니에요. 祈りの答えを受けなければいけません。 내가 복음운동 해야 되겠습니다. 私が福音運動をしなければいけま 내가 せん。 전도운동 후대 살리고 교회 살려야 되겠습니다. 伝道運動、そして広大と教会を生かさなければいけま 하나님 せん。 나에게 축복 달라고. 私にその祝福を与え、 건강도 달라고. 健康も与え、 경제도 달라고.
経済も与えてください。 파렴치해도 괜찮아요. そのようなしつこさがあっても大丈 하나님 夫 앞에 です。 뻔뻔스럽기를 바랍니다. 神の前で堂々であってください。 고상하지 마세요. 高ぶってはいけません。 폼 神の 잡을 前 필요가 で 없어요. そのように格好つける必要もありません。 들여놓고 파렴치하라. 주님 앞에 기도하라 이 말이에요. そのように主の前に祈るわけです。 해놓고 기도해야지. してから祈らなければいけません。 아무것도 안 하고 어떻게 기도를 합니까? 何もしないで祈ることはできない 일을 저질러 놓고 하나님 앞에 달라고 기도해야지. ことを行ってから神に求めなければいけません。 여러분, 친구에게 떡비를 갔잖아요. 友達にパンを借りるために行きました。 친구는요, 편한 거예요. 友達だからそのように楽であるわけです。 아주 부모에게 말을 못해도 친구에는 얼마든지 이야기할 수 있잖아요. 両親に言えないことも友達にはいくらでも言え 여러분, ます。 그런 친구가 있으면 좋겠죠. そのような友達がいるならいいでしょう。 자기 속상한 걸 다 이야기할 수 있는 自 친구. 分のすべてのことをまた言える友達。 여러분의 인생을 책임질 친구가 있어요. 皆さんの人生を責任取る友達がいます。 성경 보세요. 聖書を見てください。 예수 그리스도가 우리 친구예요. イエス・キリストが私たちの友達です。 출애굽 33장에 하나님은 여호와께서 모세와 친구가 되었다 그랬어요. 出エジプト33章11節のは、友達のようにモーセと語りました。 요한복음 15장에 너희를 종이라 하지 않고 이제는 친구라 했다고 했어요. ヨハネ15章には、あなた方をしもべとは呼びません。あなた方を友と呼びますと言います。 야고보서 2장에 아브라함을 하나님이 벗이라고 칭했어요. ヤコブ2章には、アブラハムを神の友と呼ばれました。 예수 그리스도가 우리 친구예요. イエス・キリストが私たちの友です。 가깝다 이 말이에요. 近いということです。 친근하다 이 말이에요. そのように近さがあるという 무슨 ことで 것을 す。 해도 다 들어줄 수가 있다 이 말이에요. どんな話をしても全て聞いてくださる方です。 여러분 실제로 기도하면 응답 옵니다. 実際に祈れば答えを受けます。 자, 여러분은 기도 응답을 받을 보증받은 사람이에요. 皆さんは祈りの答えを保証されている人々です。 보증은 이미 받아놨어요. 保証をすでに受けています。 하나님 자녀니까. 神の子供であるからで 언약이 す。 있으니까. 契約があるからです。 세계복음화가 있으니까. 世界福音化があるからです。 성령이 내자고 계시니까. 精霊が内住されているからです。 여러분은 하나님의 응답의 보증을 일단 받은 사람이에요. 神の答えを保証されている人々で 자, す。 보증수표를 가지고 있어요. その保証を持っています。 그러나 보증수표 가지고는 안 돼요. 이걸 가지고 현찰로 바꿔야 돼요. しかしその保証を持っているだけではなく、その保証を見せて変えなければいけません。 오늘 10절에 그랬죠? 今日10節に言います。 보증을 받았으니까 구하라 그랬어요. だから求めなさいと言います。 받을 것이다. 受けるようになると。 찾는 이가 찾을 것이라. 探す者は見出すと言います。 두드린 이에게 열릴 것이라 그랬어요. 叩く者は開かれると言います。 이걸로 더 중요한 게 있어요. もっと重要なものがあります。 이요, 이. 구하는 이. 叩く者にです。 찾는 이. 探し求める者に。 두드리는 이. 探す者です。 이라는 말을 강조하는 거예요. この者をは受けると言います。 여러분, 하나님은 전능하시기 때문에 누구든지 다 줄 수 있어요. 神は全能であるので誰にでも与えることはできます。 그러나 하나님은 이에게 주시는 거예요. しかしこのようなものに神は与えられるわけ。 구하지는 이에게 주시는 거예요. 求めるものに与えます。 반대로 구하지 않는 이는 못 받는 거예요. 求めないものは与えられません。 찾는 이에게 찾게 하시는 거예요. 探すものに見出すようにします。 알아서 주시겠지. 神がくれるだろう。 대부분 교인들이 이렇게 생각합니다. ほとんどの生徒がそのように考え 내가 ます。 교회 나가니까 알아서 주시겠지. 私が教会に通ってるから神がくれるだろう。 착각은 자유주의요. 錯覚は自由でしょうが。 알아서 주시는 하나님이 아니에요. 勝手にくださる神ではありません。 그건 우상들이 하는 そ 소리겠지. れは偶像のような話です。 알아서 주시는 게 아니에요. 神が勝手にくださるものではありません。 구하는 이가 돼. 이 속에 내가 있어야 돼. 求めるものに私がならなければいけないのです。 기도하지 않으면요. 얻기를 포기해야 돼요. 祈らなければ得るということは諦めなければいけ 내 ません。 힘으로 살아가야 돼요. 私の力で生きていかなければ 그래서 いけません。 불신자처럼 고생하는 거예요. だから不信者のように苦労するのです。 긴 말씀을 안 드리겠어요. 長い話はしません。 여러분 이게요. 떡 이야기 하는 게 아니에요. これはパンの話をしているのではありません。 친구가 준다는 거예요. 友達が与えられると言います。 간증할 때, 皆さんが求める、 기도할 때, 구할 때 祈
祈るときに、 찾을 때, 문을 두드릴 때, 探すときに、叩くときに、 이 친구 예수 그리스도, 友達であるイエス・キリストが、 내 속에 계시는 그리스도, 私の中におられるキリスト、 나와 함께 가장 친한 그리스도 私と最も親しいキリストが 주시는 거예요. 与えられると言います。 그래서 친구 살리는 거예요. なので、そのような友達として私たちを生かしてくださいます。 여러분 동경 임마누엘 교회가 이곳에 우리만 모여서 예배 보기를 원하십니까? この教会に私たちだけが集まって礼拝していいのでしょうか。 여러분 이 교회를 살리고 싶은 생각이 있으십니까? この教会を生かすことを願う考 이 えがあります 교회를 か。 통해서 불꽃이 복음의 불꽃을 붙여가지고 지역을 현장을 살리고 후대를 살리고 정말 지역을 살릴 그런 꿈을 가지고 있습니까? この教会が火種となり、本当に地域とこの世界を生かすという夢を持っていますか。 이제는 여러분이 좀 철들어야 돼요. なので、これからは皆さんが本当に成熟しなければいけません。 말은 필요 없습니다. 言葉ではありません。 어릴 때 말이 아이들 부모가 말 좀 해 그건 어릴 때 하는 소리예요. 言葉は子供の時に喋ればそれが可愛いものです。 이제 크면 똥오줌 구분하고 살아야 될 거 아니에요. 大人になったんであれば区別できるものを区別して生きていかなければ 이제 いけません。 말 같은 기도 그만하셔도 괜찮아요. 言葉だけの祈りはもうしなくても大丈夫です。 이제는 행동으로 기도를 보여야 돼요. 行いを通して祈りを見せていかなければいけません。 말씀이 성취되도록 가야 돼요. 御言葉が成就されるために進まなければいけません。 그래요 하나님께서 이 교회에 그 사람을 통해서 하나님께서 복음의 불을 붙이기 시작할 거 아니에요. そうしてこそその人を通して神が福音の火をつけていくはずです。 그러고 한 것을 개에게 주겠느냐. 聖なるものを犬に与えない。 이 복음 운동, この福音運動、 이 하나님의 언약 운동, 神の契約運動、 가치도 모르는데 価値も全く知らないもの 주겠냐 に 이 말이에요. 神が与えられるでしょうか。 값진 진주 예수 그리스도 복음을 먹는 데만 신경 쓴 돼지에게 주겠냐 이 말이에요. 尊い真珠のようなこの福音を食べるものにだけ気を使っている豚に与えるでしょうか。 당시 유대인들은 복음을 못 받아요. 当時ユダヤ人たちはこの福音を悟ることができません。 받을 수도 없어요. 受けられることができないのです。 그들은 개처럼 돼지처럼 먹고 살면 잘 되는 줄 알았어. 彼らは犬のように豚のようにただ食べて生きることが全てだと思っていま 다른 す。 사람은 죽어도 괜찮아요. 他の人は死んでも大丈夫。 자기만 잘 되면 되는 거예요. 自分さえうまくいけばいいと思っていました。 딱 창세기 3장 6장 11장에 있는 創世記3章6章11章のように 안 주겠다는 거예요. そのようなものには与えないということです。 여러분 인생을요. 좀 멋진 인생을 하면 한번 결단이 있어야 돼요. 皆さんの人生を本当にかっこいい人生としてその決断が必要で 여러분의 す。 과거, 현재, 미래 하나님 책임지십니다. 皆さんの過去、現在、未来、神が責任取られ 그게 ます。 6월절 아니에요. それが杉越祭です。 오순절이고 수장절이잖아요. 五巡節であり杉越祭。 수많은 메시지를 듣고 있는데 数多くのメッセージを聞いています。 이 시간표 속에 내가 지금 못 들어가 있는 거예요. その時刻表の中に私が入りきれていない。 정말로 하나님과 기도 소통을 통해서 여러분을 통해서 하나님이 원하시는 뜻이 이루어지는 여러분 인생, 교회 되시기를 주의 이름으로 축복합니다. 神との疎通を通し、神が願われる人生、また教会になることを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님, 우리 좋은 친구 예수 그리스도 私たちの良き友となられるイエス・キリスト。 모든 문제를 해결하시는 친구 되신 그리스도 すべての問題を解決され、友となられたイエス・キリスト。 일본 땅에 영적인 떡을 먹지 못해서 죽어가고 있습니다. この日本の地、霊的パンを食べることができずに死んでいっています。 육신의 떡은 먹으면 먹을수록 목마릅니다. 肉のパンは食べれば食べるほど乾きます。 육신 것을 가지고 그들을 영혼을 살릴 수가 없습니다. 肉のものを持ってはまた彼らを生かすことができます。 주님께 교회를 세워주셨습니다. 主が教会を建てられました。 이제 여기에 복음의 빛을 발할 수 있는 불을 붙일 수 있는 제자들이 나오기를 원합니다. 福音の光を照らすことができる弟子たちが出てくることを願いま 내가 す。 죽으면 죽으리라. 死ななければいけないのなら死にます。 정말로 언약 잡고 말씀 들고 나아가는 그런 제자와 교회 되게
축복해 주옵소서. そのような契約を握って進んでいく、また教会弟子となるようにしてください。 인생의 섬이 될 수 있도록 서밋으로 만들어가게 하옵소서. 人生のサミットとなれるように祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.